సృష్టిలో తీయని పదం అమ్మ అంటారు అమ్మ కడుపులో ఉన్నప్పుడే కాదు బయటికి వచ్చిన తర్వాత జోల లాల పోస్తూ కూడా ఎన్నో విషయాలు మనకి తెలియచేస్తుంది నేర్పిస్తూ ఉంటుంది ఉదాహరణకి నల్లగా ఉన్నానని కంటిపాప అలిగితే అందమైన లోకమే చూపించునా చిన్నగా ఉన్నానని చిట్టిండె అలిగితే జీవికి ప్రాణమే పోకుండునా రూపమసలు లేదని గాలి అలిగితే ప్రాణకోటికంతటికి ఊపిరుండునా ఆధారం లేదని మేఘమలిగితే గోదావరి పరవళ్ళు మనకు ఉండునా పురిటి నొప్పులకు అమ్మి చుకోక పురిటి నొప్పులకు అమ్మి కాలిగితే పుట్టుకే ఉంటుందా ఈ సృష్టికి గారల తల్లి మరము చేయక గోరు ముద్దలే తింటూ నా పాటలోని మర్మమే మనసు పెట్టి వినవమ్మా చిన్ని కన్నా బుజ్జీ జోలపాడనా నీకు లాలపోయనా ఊయలుపనా నీకు ఉగ్గుపెట్టనా ఇలా జోల పాడుతూ ఉగ్గుపెడుతూ ఎన్నో విషయాలు మనకి నేర్పిస్తూ ఉంటుంది మరి అలాంటి అమృతమూర్తి అమ్మ గురించి నేను రాసుకున్నటువంటి ఒక పాట మీకోసం అమృతం లాంటి ప్రేమను చూపించేదే అమ్మా పదాలు తెలియని పదవులకు అమృత వాక్యం అమ్మా అమృతం లాంటి ప్రేమను చూపించేదే అమ్మా పదాలు తెలియని పెదవులకు అమృత వాక్యం అమ్మా ఆప్యాయత అనురాగాలు పంచేదే అమ్మా అలు పేయరుగని ఓర్పుకు మారు పేరు అమ్మా తేనె కన్నా తీయనైనా మంచు కన్నా చల్లనైనా స్వచ్ఛమైన మనసే అమ్మ దైవం అమ్మ అమృతం లాంటి ప్రేమను చూపించేదే అమ్మా పదాలు తెలియని పెదవులకు అమృత వాక్యం అమ్మా ఆకాశమంత మనసుతో సముద్రమంత కరుణతో ఆకాశమంత మనసుతో సముద్ర మంత కరుణతో మన ఆనందాన్ని తనదిగా భావించేది అమ్మేగా మన ఆనందాన్ని తనదిగా భావించేది అమ్మేగా అమృతం లాంటి ప్రేమను చూపించేదే అమ్మా పదాలు తెలియని పెదవులకు అమృత వాక్యం అమ్మా మరో జన్మని ఎరగరు ఆ బ్రహ్మే మన అమ్మకు మరో జన్మని ఎరగరు అమృతం లాంటి ప్రేమను చూపించేదే అమ్మా పదాలు తెలియని పెదవులకు అమృత వాక్యం అమ్మ ఆప్యాయత అనురాగాలు పంచేదే అమ్మ అలు పేయరుగని ఓర్పుకు మారుపేరు అమ్మ తేనె కన్నా తీయనైనా మంచు కన్నా చల్లనైన స్వచ్ఛమైన మనసే అమ్మ గుడియే లేని దైవం అమ్మ అమృతం లాంటి ప్రేమను చూపించేదే అమ్మ పదాలు తెలియని పెదవులకు అమృతవాక్యం ప్లీజ్ సబ్స్క్రైబ్ అనే అమ్మ చాలా